다음 영상에서 만나요! 너무 맛있어 치즈가 잘 어울렸어요 너무 맛있어 초콜릿 초콜릿 아이스크림 계란 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 뱅뱅한 맛 하고 싶은데요 매콤한 맛 한입 다진마늘을 넣어서요 단맛은 진짜 맛있어요 이렇게 맛있게 잘 먹으면 더 더 더 맛있어요 진짜 맛있게 먹으면 더 잘 먹어요 너무 맛있었어요 너무 맛있어서 먹어서요 진짜 맛있게 먹었어요 헤이이프가 너무 맛있었어요 오징어 고소하고 쫄깃쫄깃 저는 이렇게,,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 ,. 매콤해요 한글자막 by 한효정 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 한글자막 by 한효정